보여야지 멋있어. 바글바글. 바글바글. 지금 뭐 하고 계신 거예요? 강한백은. 환영합니다. 어깨 괜찮으시죠 오늘? 네. 여보세요. 도망가지 말고. 안녕하세요. 최대한 안쪽으로 들어오세요. 최대한 안쪽으로 와주세요. 안쪽으로 무게 중심이 뒤로 가야 돼요. 그리고 불편하시고 가지고 구명도 비우셔야 되는데. 구명도 비우는데. 좀 이따 봐요. 구명.
다 지나갔어요 먼저. 여기서 조금 왜 발표 2대밖에 없냐? 한 대 어디 갔냐? 왜 둘? 여기 계셔보세요. 저만 갔다 와볼게. 뭔 일 있나? 아닌데? 왜 걸어와요? 용호형 어딨어? 나오고 있어? 나 죽이면 돼. 여기 쉽지 않다니까 왜 들어갔지요? 아, 나 괜히 들어왔네. 나 어디서 그러냐? 용가 형 어딨어? 멈추면 힘들어. 내가 죽었다, 나 이거. 근데 진흙이야 여기. 아니, 됐어, 엄마. 다리 봐. 부드럽게 출발해, 부드럽게. 길이 있으니까. 내 거를 그거 잘 찾으네. 인철아, 견적 나오면 얘기해라. 들어가지 말라니까. 들어가지 말라니까 왜 들어가서. 왼쪽 맞나? 여기 왼쪽 길이 조금 섰네요.
그냥 이렇게 부드럽게 들었는데. 여기만 지나가 그냥 길이야 그냥. 곡을 썼네. 근데 시동이 안 걸려 있어. 브레이크 살짝 가봐요 살짝. 여기가 위험한 자리구먼. 물 시원하지? 바보같이 빠질 것 같아. 시원하다. 아니 내부 옆에 받아주는 거 없어.
멋있게 부리려고 했는데 다 빠져버렸어. 약간의 이벤트가 있습니다. 자, 독을 쓰세요. 잠깐만. 이거 아니야, 오른쪽. 자, 천천히. 그래서 잘 오고 계셔요? 저기야. 다들 잘 오시네. 거기 그림 나와요, 딱. 여기가 더 편해. 뒤로 당겨줄게. 잠깐만, 나무. 오른쪽이 훨씬 쉬워요. 이야! 쭉 가시면 돼요. 오른쪽 벽 보고 가야 돼. 벽 보고. 벽으로 들이박아. 시선을 벽 보고 보세요. 네. 그렇지. 오늘은 시선 따라가게 돼 있어. 바꿔줘야겠어. 이제 돌은 없어요. 이제 경사만 있어요. 여기는. 형님 오늘 지나가세요. 뒤로 보고 가게.
누나 몸을 크게. 자, 몸에서 대리를 해줄까? 잠깐만, 내려가 보고. 아, 땅 안 무너져. 나 운전을 그냥 와요, 이렇게. 네. 네, 우회전이요.